所以它不是什么。所以你们在加拿大的时候也是用这样的材料来做的。那像它那个香草籽，所以里面的那个卡士达酱就会有那个一点一点没有仔细看，一点一点细细黑黑的小点点。对，它就是香草的香草籽。对对对。那像我会把它籽挖掉哈，然后把这个皮呀，把它放在我的糖罐里面。所以糖罐里面就会有香草的味道，糖罐就有香草味道。所以我们在我们自己自家烘焙里面，我们不会为了说要加什么，要蓝莓要加香精，像我们的司康，我们就是加新鲜的蓝莓，然后加那个什么蔓越莓。你的那个食材都是在好事多或者是在就地，就是就是说能够看到这边比较不错的食材，你就在当地取材。有一些东西你就要当地的食材，像这种东西就一定是进口的。那有的时候是。My wife and I have been building this cafe for the people of Taiwan to experience some Canadian and American style baked goods and coffee. We have many cakes to choose from. New York style cheesecake is our specialty, and a lot of Canadiana baked goods, such as butter tarts. So please feel free to come by and welcome.